हाय फ्रेंड्स अंदर की नमस्कार वेलकम टू हाउ टू सॉल्व मैथ यूट्यूब चैनल की फ्रेंड्स चला रोज तरह मैं वीडियो अने स्टार्टी वनक चूसे मैं क्रोत इंसम लपम पे अनेजे को सैटार इंका पूर्ति मन को मैं यह टापिक अने चा मैं यूजफुल टापिक फस्ट यह रूम वीडियो चुनावी री सौंड रुखसारे सौंड द्वारा इबंध कलते क्षमता सो इंकोटी अब नीलिपत सो दाँड भरी सो योजु मित्रुड़ लड्डू यूजी तन एदे समस्या आ समस्या तरी को वाट्सएप मेसेजने जी सो अंकने कोई वीडियो कोई पदार्थ तीन चप्पन वाला की सक्सेस कानेसारे चुपो लड्डू तैयार चेसकोनी आ मित्रुड़े ये यूजो आधार यूजी आ समस्या एदो आ समस्या बैठे अवकाश चाला उसे नम्बर वीडियो मतलब चवरदा चूँ चवरदा चूस्ते समस्या बैठक पड़े अवकाश ओके ना फ्रेंड्स मैं लेटे वीडियो स्टार्ट रिक्वेस्ट फस्ट चूसेवाड़ो इलांट मरी विषया चाने सब्सक्राइब्स पकन बेल बटन मत मरची लाइक सपोर्ट चूसा प्रति लाइक चाहे हापी उ सो लाइक वीडियो ने कंटिन्यू चाहिए एक् स्किक चा इंपारटेंटे नोजे पदार्थ प्रती तीन तीन बीपी उ शुगर उपरना सर तीन का बीपी शुगर इतर एला पड़ी अंत पदार्थ ये मोता चाहिए जाग्रत विनि सो दाने प्रती रोज यूजी का सो मित्रुड़ नेदे पदार्थ तिना वर्कअटी का प्रॉब्लम अच्छे अभी आ प्रॉब्लम एटोता अंत आ प्रॉब्लम रात ओके चूँ ना वीडियो चपेदेटे प्रती समस्या अंत आ समस्या चा रकाल पदार्थ वाड़ी चपाँ अंदर मुख्यमंत्री वे जोनल चा मैं जोनल यूजे अभी शुगर उल्कि अदे विधि बीपी उल्कि इतर ये समस्या उल्लू जोनल द्वारा वे बलमूल का जोनल चा पर्फेक्ट उपाँ का नैन आ जोनल उसे सपरेट उ जोनल मतमे यूजान का जोनल तो इंकोक पदार्थ अंदर कलपको यूजे अंत लड्डू लेकिन तैयार चुस्को मेरे तिन्दे सो मे खचिता रिजल्ट जरूर सो मरी आ लड्डू एन रोज वाड़ी चाहिए चूँ जोनल तीस ये समस्या लेने वो फस्ट ना समस्या उर्वा चाँ ये समस्या लेने वो हाफ केजी जोनल तस्कूँ ओके हाफ केजी जोनल किराणा षापी ले बैठ मन को पंड पड़े चार पड़ अटे जाम पड़ अरटे पड़ अला अमे बड़ी एदे खर्जूर प्याकेट उदी ओके खर्जूर प्याकेट रूसको 10 रूपये उ 20 रूपये रूंस्टी सो आ रू प्याकेट हाफ केजी जोनल कदा वीटी रिटी कल मिक्स पटना तचना खर्जूरा अदे विधि जोनल जोनल हाफ केजी खर्जूरा रू प्याकेट ये समस्या ले ओके खर्जूरा जोनल मिक्स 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 पदार्थों दाने उल अटे लड्डू लेकर चिना लड्डू लेकर तैयार एन अभी तैयार अला तैयार लड्डू प्रती रोज परगड़ने रोज तीन ये समस्या लेने वाले इंकोटी पर्वे अंत रोज को रूम लड्डू तिना पर्वे उदय पूट मतमे ये समस्या लेने वाले ओके सो इला प्रती रोज अटे नोजूर खचिता ने पेर मीदा 60 लड्डू తినండి ఓకే ఈ 60 లడ్లు మీరు తిన్నట్లయితే మీరు ఏదైతే ఆ సమస్యను ఖచ్చితంగా బయటపడతారండి ఒక్కసారి ట్రై చేసి చూడండి అంతా మీకే తెలుస్తుంది ఇది ఏ సమస్య లేని వాళ్ళు ఈ విధంగా ట్రై చేయాలి
ఇక మనం సమస్య ఉన్నవాళ్ళు అంటే నేను ముందు చెప్పాను కదా ఏదైనా ఒక్క సమస్య అని ఏం చెప్పలేనండి. కొంతమందికి నడుము నొప్పులు కీళ్ళ నొప్పులు రకరకాలుగా సమస్యలు అయితే ఉంటూ ఉంటాయి ఈ మధ్య కాలంలో. మరి బీపీ షుగర్ అనేది ఎక్కువగా ఉంటుంది వాళ్ళండి. ఏ సమస్య ఉన్నవాళ్ళు ఏం చేయాలంటే హాఫ్ కేజీ జొన్నలు తీసుకోండి. ఓకే, హాఫ్ కేజీ జొన్నలు తీసుకున్న తర్వాత ఏ సమస్య లేని వారు రెండు ప్యాకెట్లు అని చెప్పాను కదా, నేను ఖర్జూరది ఒక ప్యాకెట్ మాత్రమే యూజ్ చేయండి. ఏ సమస్య ఉన్నవాళ్ళు మాత్రం ఒక ప్యాకెట్ యూజ్ చేయండి ఖర్జూరం ప్యాకెట్. జొన్నలు అయితే హాఫ్ కేజీ తీసుకోండి. సో సేమ్ వాళ్ళు చేసిన ఏదైతే సమస్య లేని వారు చేస్తున్నారో వాళ్ళు చేసినట్టు మీరు కూడా ఉండలు ఉండలు చేసుకొని రోజుకు ఒక లడ్డు మాత్రమే తినండి. లడ్డు లెక్క తయారు చేసుకొని ఈ బీపీ షుగర్ ఏదైనా సమస్య ఉన్న వాళ్ళు మాత్రం రోజుకు ఒక లడ్డు మాత్రమే తినండి. ఏ సమస్య లేని వారు రోజుకు రెండు తినండి. ఓకే, ఈ సమస్య ఉన్నవారు ఈ ఖర్జూరం ప్యాకెట్ ఒకటే యూజ్ చేయండి, నేను ముందే చెప్తున్నాను. ఓకేనా, ఇలా మీరు ఒక నెల రోజులు యూజ్ చేయండి. సో ఫలితం ఖచ్చితంగా వస్తుంది. సో రాని వాళ్ళకి ఎవరైనా ఉంటే ఇప్పుడు వీడియో చూస్తున్నారు కదా, ఇప్పటి నుంచి మీరు రేపటి నుంచి మీరు యూజ్ చేయండి. కరెక్ట్గా నెల రోజుల తర్వాత మీకు రిజల్ట్ అనేది వస్తుంది, పక్కగా వస్తుంది. రాని వాళ్ళు నాకు కామెంట్ చేయండి, అంటే వాళ్ళు ఎలా యూజ్ చేయాలి, ఇంకొక రకంగా యూజ్ అనేది వస్తుంది. దీంతో పక్కగా మీకైతే రిజల్ట్ వస్తుంది. కానీ రిజల్ట్ రాని వాళ్ళకి ఒక మార్గం అయితే ఉంది. సో ఆ మార్గం అయితే నేను చెప్తానండి. రాని వాళ్ళు నెల రోజుల తర్వాత ఖచ్చితంగా కామెంట్ చేయండి. సో ఓకేనా, వీడియో కింద కామెంట్ చేస్తే నేను రిప్లై అనేది వీడియో ద్వారా ఇస్తానండి. ఓకేనా, ఎవరైనా సరే మీ సమస్య నుండి బయటపడాలంటే ఈ వాడండి. జొన్నలు నెంబర్ వన్ ఏంటండి మన పదార్థం చిన్న, అదేవిధంగా ఖర్జూరాలు కూడా దానికైతే నెంబర్ వన్గా పనిచేస్తుందండి. సో వీటిని మీరు యూజ్ చేసి చూడండి. సో ఒక మిత్రుడు మనకు కామెంట్ చేశారండి, నేను ఇలా లడ్డు తీసుకొని ప్రతిరోజు తిన్నాను, నాకు సక్సెస్ఫుల్గా అవుంది అయింది అనే ఒక చిన్న సమస్య అనేది ఏర్పడుతుందని చెప్పారండి. ఆ సమస్య ఏంటంటేనండి, బాగానే ఉంది, తనకు ఉత్సాహంగా ఉల్లాసంగా బాగానే ఉంది, అంతకుముందు కంటే ఇప్పుడు హ్యాపీగా అవుతుంది. కానీ ఇలా హ్యాపీగా ఉన్నప్పుడు ఏమవుతుందంటేనండి, ఇంకా మనకు ఎక్కువ సమయాన్ని గడిపే అవకాశం ఉంటుందా అనేది అనుకుంటారండి. వారికి ఆ ఎక్కువ సమయం కాకుండా వెంటనే ఆ సమయం అనేది అయిపోతుందన్నమాట. సో మరి ఆ సమయం అనేది ఏ పదార్థాన్ని లేదా ఇతర ఏమైనా తీసుకోవాలనుకుంటే ఏమీ లేదండి. ఆ ఏదైతే మీరు సమయాన్ని ఎక్కువ సమయాన్ని గడపాలి అనుకుంటే మాత్రం అది మీ దగ్గర ఉంది. ఎప్పుడైతే మీకు కొన్ని సమస్యల్లో ఇందులో నేను నిర్వహించి చెప్పలేను. సో ఏ సిగ్గుతోనో భయంతోనో కాదండి, యూట్యూబ్తో భయంతోనే. సో ఎప్పుడైనా సరే మీకు సమయం ఇప్పుడు అయిపోతుంది అనే సమయానికి మీరు కొన్ని ఏదైతే ఉందో దాన్ని అసలే స్టాప్ చేసేయాలండి. అంటే దాన్ని మీరు మొత్తమే బంద్ చేసేయాలి ఒక 5 నిమిషాల దాకా, ఆ తర్వాత మళ్ళీ మీరు ప్రారంభించవచ్చు. ఓకేనా, అలా అయితే మీరు ఎంతసేపు అయినా చాలా హ్యాపీగా ఉండవచ్చు. మీరు ఒకటి ఇది ఒకటే మార్గం, దానికి ఏదైనా పదార్థాలు అదేవిధంగా దానికి ఏదైనా మార్గం ఉందనుకుంటే ఏమీ లేదు. ఆ సమస్య ఒకటే వస్తుందని చెప్పారు, ఆ సమస్యకి పరిష్కారం మీరే. ఇది నేను చెప్పింది మాత్రమే, మీరే ఒకటి ఏమీ లేదండి. సో ఎవరైనా సరే ముందు యూజ్ చేయాలనుకున్న వాళ్ళు జొన్నల్ని అదేవిధంగా ఈ ఖర్జూరాన్ని ముద్దల లెక్క తయారు చేసుకొని రోజుకు ఒక లడ్డు అనేది తినండి. సో ఖచ్చితంగా మీ సమస్య అనేది వెళ్ళిపోతుంది. సమస్య వెళ్ళిపోని వారు కామెంట్ చేయండి, ఇంకొక మార్గం అనేది ఉంది, అది కూడా చెప్తారు. ఒకనా ఫ్రెండ్స్, లేదండి, సో లడ్డు మీరు ఈ రెండు పదార్థాలు కలుపుకొని ప్రతిరోజు 30 రోజులు తినండి, ఆ తర్వాత మీకే ఫలితం తెలుస్తుంది. ఓకేనా ఫ్రెండ్స్, ఇలా లేచి లడ్డు గురించి విశేషాలు. సో మరి వీడియో నచ్చిన వారికి లైక్ చేయకపోతే లైక్ చేయండి. సో ఇప్పుడు దాకా చూసి మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా, చూడండి ఇది పూర్తి కంప్లీట్ కాలేదు, అందుకనే రీసెంట్ వస్తుంది. ఇంకా దీనికి అయితే చాలా ఉన్నాయి, అందుకనే ఈ మధ్య ఈ ఛానల్ కూడా వీడియోలు అనేది రావట్లేదు. డైలీ అనేది ఇంకొక 15 రోజుల తర్వాత డైలీ వీడియోలు చేస్తానండి. ఓకేనా ఫ్రెండ్స్, బాయ్.